옛날 옛적에 아버지가 만년필 장사로 보는데 옛날에 욕했소 한번 들어볼래? 이것이 만년필인디 어째서 만년필이라고 하냐? 만년을 쓸 수 있다 해서 만년필인디 그러면 이 만년필을 가지고 글자로 쓸 것 같으면 장단 걸어라 슬슬 빌비리, 슬슬 빌비리 슬슬 빌비리 슬슬 빌비리 옥콤죽콤 옥콤죽콤 왕거빠 똥뿌꺼verse 거미줄이 나오듯 왕거빠 똥뿌꺼verse 거미줄이 나오듯 나오는 쭉쭉, 나오는 쭉쭉 달른 쭉쭉, 달른 쭉쭉 달른 쭉쭉, 달른 쭉쭉 슬슬 살살 슬슬 살살 의짜라 샿ач 으쩔쩔 으쩔라 쩔쩔 으쩔쩔 어머님 조삼성 A4의 변지의 진가의 변지의 생가의 천지 영수증 보관증 계약서의 청구서 슬슬히 살살 슬슬히 살살 슬슬히 살살 슬슬히 살살 으쩔라 쩔쩔 으쩔쩔 저 푸른 천우에 아싸 그림 같은 집을 짓고 하하 사랑하는 우리 친구 하하 평생 살고 싶고 짠짜라 쩔 감사합니다